আসসালামু আলাইকুম, welcome back to Hamida Suyana Vlogs. So viewers অকল, রমাদান মুবারক, সকলে কিতা খবর, ভালা আছইন? আলহামদুলিল্লাহ, আমি অনেক অনেক ভালা আছি, আলহামদুলিল্লাহ। সো অনেক দিন ধরি আমার গার্ডেনর কদুর গাছর আপডেট দিরাম না। সো আজকে আমি আপনারারে একটা আপডেট দিরাম, আমার যে স্যাড লাগের। তো আজকে আমার কুড়াঘর থাকি অট্টলিকা আমার কদুর গাছ অকল যারগি, রাজপ্রাসাদো যারগি। সো আমি যে খুশি, এমনে দি যেনে আমার জাগা পাইছে আমার গাছ গেছিন্তয় ফাইনালি, যেখানো ছান লাগবো ওখানোর জাগাগুলা পাইলিছে। সো অতদিন ধরি অনেক কষ্ট পার আমার গাছে, আমার ঘরর মাঝে আসলে আমি অত কষ্ট দিরাম গাছগুলারে, কারণ রইদ আমি দিতা পাররাম না। সো এখনকু আমি রাজপ্রাসাদো লইয়া যাইরামগি আমার গাছগুলা। সো প্লিজ সকলে আমার লাগি দোয়া করিও, আমার গাছরে অন্যখানো আমি ফাটাইলিরাম। সো আমি আর লুক আফটার থাকি বঞ্চিত অই যাইরাম, ইনশাল্লাহ। কয়দিন পরে পরে আপনারারে এই গাছগুলার, কদুর গাছগুলার, বাংলাদেশি কদুর গাছ যেগুলা, ওগুলার আপডেট আমি দিমু। আর যেখানো আমি ফাটাইরাম আমার গাছগুলা, আলহামদুলিল্লাহ, এখানো অনেক ভালা থাকবো। লাস্ট ইয়ারও আমার অনেক গাছগুলা দেখছইন, অত সুন্দর যত্ন আছিল, অত সুন্দর কইরা গাছগুলা ঘরর মাঝে আমি 2G, 3G করিলাইছি, অত সুন্দর আছিল। So this year আলহামদুলিল্লাহ ভালা থাকবো। তো চলউক্কা, অখনকু আমার গাছ আমি আপনারারে দেখাইলাই, আমার ঘরর মাঝে যে মেস, যে হালত অইছে আমি আপনারারে দেখাইলাই, ই হালতে আমি থাকতা পারতাম নায়। অউ কারণে আমি অট্টলিকা ফাটাইয়া দিলাইরাম রাজপ্রাসাদর মাঝে আমার গাছ। সো ফাইনালি আপনারা আন্ডারস্ট্যান্ড করবা আমার গাছগুলা দেখিয়া যেনে কষ্টর মাঝে আছে নি না আছিল না, ওখান দেখিয়া আপনারা কমেন্ট করবা ইনশাল্লাহ। সো চলো, তো এখানোর মাঝে দেখউক্কা আমার মিঠা কদুর গাছ, আলহামদুলিল্লাহ, অত সুন্দর অইছে। সো ওটারও আমি এখান থাকি হরাইলাইমু। অউ দেখউক্কা, অউ যে হালত আমার ঘরর অবস্থা, অত বাংলা কদুর গাছ, মাশাল্লাহ। ইগুন্তরে আমি যেনে কয়দিন আগে 1G কইরা দিছলাম, অনেকটা লম্বা অইছে, মাশাল্লাহ। প্রায় 6 ফুটর কান্দাত অইগেছে অউ গাছটা। সো কিছু ওখান থাকি হরাইলিলে আলহামদুলিল্লাহ গাছগুলা কিতা পাইবো, ব্রিথ করতে পারবো আসলে, রইদ পাইবো। সো রইদ পাইলে ইনশাল্লাহ তারার লাগি গাছগুলা কিতা অইবো, হেলদি অইবো। আর কিতা আমার গেছ তনে ছুইট্টা গিয়া কইবো, আলহামদুলিল্লাহ, একজনর গেছ তনে আছলাম, অত শাস্তি পাইছি। আর এখনকু আরো খানো আইছি রাজপ্রাসাদ। সো ইখানো আমরা শ্বাস ফালাইরাম, আসলে তারা শ্বাস ফালাইতে পারের না, রইদ পার না, এর লাগি। তারপরে এখান থাকি আমি হরাইলিরাম, ইনশাল্লাহ তারা ভালা থাকবো। আরো দেখাইরাম আমি আপনারারে নিয়া। আমার বেডরুমর মাঝে আমি দেখাইলাই, উপরেদি লইয়া যাইরাম। দেখো, এখানো আছে কদুর গাছ, বাংলা কদু আর মিঠা কদু। আর এখানো আমি তারারে গ্রিন হাউস বানাইয়া রাখছি কিতার ডুগিরে, মাশাল্লাহ, অনেক লম্বা লম্বা ডুগি অইছে আমার। বেশি দিন নায়, প্রায় 2 সপ্তাহ অইগেছে ডুগির গাছগুলা। তো এখনকু আমি নিচে যাইগি, আপনারারে আমি নিচে লইয়া যাই। আমার গাছগুলা যাইবোগি, বাট আমি বড় গাছ দিতাম না, আলহামদুলিল্লাহ। আচ্ছা, উপরে আরক রুমর মাঝে রইছে এইগুলা কিতা, tomato, so tomato রাখমু। আর এখানো দেখো আমার হালত, ডাইনিং রুমর মাঝে আমি শেলফ বান্ধিয়া রাখছি এখানো। সো যেটা বড় গাছ আছে ইটা দিলাইলে, সো মেবি ছোটটায় শান্তি পাইবো। চেয়ারে ওয়ারে আইনা থইরাম, কিতা করমু, গাছ লাভার অইগেছি, গাছরে কষ্ট দিতাম চাইরাম না, এর লাগি আমার অট্টলিকা ফাটাইলিরাম। সো এখন আমি কিচেনো লইয়া যাইগি আপনারারে। কিচেনর অবস্থা খারাপ। অউ দেখউক্কা, এখানো বাংলা কদু, মিঠা কদু, ঝিঙ্গা। আলহামদুলিল্লাহ, আমার ঝিঙ্গার গাছ দেখউক্কা, অত সুন্দর অইছে। Just little bit একটা আপডেট আপনারারে দিরাম। অউ দেখউক্কা আমার সকল উড়ির গাছ, ওখানোর মাঝে উড়ি, ওখানো উড়ি, আর ডাইনিং রুমো আছিল। অউ দেখো tomato, butternut squash উড়ি, ওখানো টমেটো, এখানোর মাঝে কচু, একটা অইলো ছাতো যেনে স্কোয়াশ যেটা, একটা। তো ইগুলা এখনকু আমার ঘর থাকি গেলেগি তারা শান্তি পাইবো আসলে। অউ আমার সব গাছগুলা, আর ঘরো যখন জাগা নাই, ইতা কইরা আসলে অত লাভও নাই, ঘরর মাঝে মেস অই যায় আসলে। সো অখন আমি ইগুনতারে দিলাইরাম, আমার ঘর থাকি বার কইরা আমি কানতে চাইরাম আসলে। তো আমি সবটা নিচে লামাইয়া আনিলাই। তো এখন আমি আবার যাইমুগি উপরে, কারণ আমি গাছগুলা লামাইলাই, লামাই উমাইয়া আপনারারে আমি কিতা দেখাইমু কতটা গাছ আমি আমার রাজপ্রাসাদো নিয়া তারারে বার কইরা দিরাম। আর আমার যে কষ্ট লাগের, আমি কান্দা চাইরাম। ও নো। আমি যাইগি উপরে। ওকে, সো আমি অখন ইগুলা সরাইলাইমু, সরাই আপনারে দেখাইরাম। এই তো এই বাজু আমি খালি করলাম, আমার যে কষ্ট লাগছে। 12-13টা উপরে থাকি আমি নিচে লইয়া গেছি, নিয়া গার্ডেনো থইছি, অখন অগুন রইছে, এগুন নিমুগি। আর আমি নিচে আপনারারে দেখাই ইনশাল্লাহ কতটা অইছে। গাছ গার্ডেনো লইয়া গেছি, রইদো খাবাইলাম, কিছু পানিও স্প্রে করিলাইমু, তো ফুকুক থাকলে পড়ি যাইবো ইনশাল্লাহ। তো চলউক্কা গার্ডেনো যাই, উপর থাকি আমি নিচে যাইরাম। নিচ থাকি উপরে মনে হয় আমি 50 বার গেছি গার্ডেনো আর উপরে। ওই তো আইলাম গার্ডেনো, আমার গাছ দেখাইলাম আপনারারে। ও দেখউক্কা আমার গাছগুলা অখন যাইবোগি রাজপ্রাসাদো, আর ইকানো গেলে বালা লুক আফটার চলবো। আসলে তারা কুনু কষ্ট পাইতা নায় গাছগুলায়। অখনকু আমি আপনারারে দেখাইরাম, দেখউক্কা অতটা পট আমি একটা একটা কইরা আনছি। সো আমি কতবার উঠছি, আরও রইছে। তো ইগুন গিয়া আনমু, অখন ইগুনতরে আমি স্প্রে করিলাইমু। কয়েকটা পাতার মাঝে ছোট ছোট ওটা স্টিকির লাখানি ফুক আছে, তো স্প্রে করিলে যাইবোগি মেবি। ও পানি দিয়া স্প্রে করমু, কুনু কিতা দিতাম নায়। ও ফুক মরবার ইতা স্প্রে দিতাম নায়, জাস্ট খালি পানি দিলাইমু। আর আমার ইগুনতা যাইবোগি, সো আমি আর লুক আফটার করতে পারতাম নায়। আপনারারে দেখাইলাম, আমার কানতে বালা ইচ্ছা করে। ও নো, আসলে আমি জোকিং। এগুন আমি ফাটাইলিরাম রাজপ্রাসাদো। রাজপ্রাসাদো গিয়ালে আমি দেখাইমু কুনানো ফাটাইছি, তারপরে কইমু কই গেল ওই গাছগুলা। সো আসলে আমার যে বাদ লাগের ফাটাইলাম, আর অত গাছ আমি কই রাখমু? আমি আসলে অ্যালটমেন্টর লাগি গাছগুলা রইছলাম। সো বেশি অই গেছে ঘরর মাঝে। সো ইম্পসিবল, আমার ঘরো এগুলা গাছ রাখা ইম্পসিবল অই গেছে। সো আমি পাররাম না আর রাখতাম। সো এগুলা অখন আমি অন্যখানো ফাটাইরাম। সো অখন আমি পানি দিয়া স্প্রে দিলাই, দিয়া ইয়া বাদে আপনারারে দেখাইমু। আর আমার যে কষ্ট লাগের। আমার ঘরর কাজ শেষ, অখনকু যাইরামগি রাজপ্রাসাদো। ও দেখউক্কা, গাইরে কই লইয়া যাইরাম, আমার রাস্তা। আমি ক্যাব, ট্যাক্সি ডাকছি। ট্যাক্সিওয়ালা, হ্যালো ট্যাক্সিওয়ালা। ট্যাক্সিওয়ালা তো আর যার না দিল ভাই। থাকুক। তো ট্যাক্সিওয়ালা কই লইয়া যাইন দেখি দোনো। ও নো, বাদ লাগে। ওকে, গাড়িটা লাগাইলাই অখন। গরমর মাঝে আমি ট্যাক্সি ডাইক্কা কই লইয়া যাইরাম আমার গাছরে। ও। ট্যাক্সিওয়ালায় আমার গাড়িরে কিডন্যাপ করিলাইরা। ট্যাক্সিওয়ালা, ট্যাক্সিওয়ালা, ওরা তো ট্যাক্সি ভাই। 20 পাউন্ড দিবা। 20 পাউন্ড দিয়া আমি যাইরামগি লইয়া। রাজপ্রাসাদো লইয়া যাইমু, এলভিসর হাউস। তো আমার গাছগুলা রাজপ্রাসাদো আইছে। অতদিন কুড়ো ঘরর মাঝে আছিল, অখন রাজপ্রাসাদো। উরির গাছ, বাংলাদেশি লাউ, মিষ্টি কুমড়া, সবতা। আর দেখউক্কা, অন্য আছে। আর ইবাইদি, ও দেখো। আব্বা দেখরানি গাছ? তো আমার আব্বা অখন আমার সব গাছ অগুন দেখছইন, দেখা যে খুশি। আর এমনিও আমার চ্যানেলরে আমার আব্বা এমন সাপোর্ট করইন, আর আমার আব্বার লাগি আসলে আমার এই চ্যানেলটা খোলা। তো সকলে দোয়া করবা, ইনশাল্লাহ আমার চ্যানেলটা আরো বড় অইতো, আমার আব্বার দোয়া আমার লগে থাকতো সকল সময়। আরো তিনজন অতিথি দেখাই, মাশাআল্লাহ, ইনতাইন অনো থাকইন। এখন আমার দুলাভাইরে কইরাম আমরা চিকেন আনতা ওখানোর মাঝে। তারারে খানি দিলে তারাউ থাকে, ইগুন যায় না, ইগুনতে ডরায়ও না। মাশাআল্লাহ, দেখউক্কা। সুন্দর। তো তারা অউ গাছর তলে বই থাকে। মাশাআল্লাহ। হ্যালো। আমার যে সুন্দর লাগে, আমার বইনে 2 দিন পরেউ তার ভিডিও দিবা। আমি পয়লা দেখাইছলাম আমার একটা ভিডিওর মাঝে অতিথি পাখি, অউ দেখউক্কা। আর কয়জনে আমারে এই দিনকু কোয়েশ্চনস করছইন শর্ট ভিডিওর মাঝে যেন ইগুন আমরা পালি নি। না, ইগুন আসলে, কিতা কইন, ইতা উড়াল দিয়া আয়। আর তারার অউ সাইডে দি লেক আছে, তো অখান থাকি অক্সিন অনো আয়। দুলাভাইর অখানো পন্ড আছে, পন্ডর মাঝে। কি সুন্দর। ও দেখো, অখনকু তারা পানিত আইছে খেলতো। আর ইকটা আসলে ছোটো মোটো একটা পন্ড, ইকটার কাম করানি অইছে না। So maybe this summer আমার দুলাভাইয়ে কাম করাইবা। তো তারা অখানোর লাগিউ আয়। আমার যে সুন্দর লাগে ইগুন্তর কালার। ইতা অতিথি উড়াল দেয় জানে। ওটা আস। যে সুন্দর। যে সুন্দর লাগে। সো এভরিওয়ান, দেখউক্কা, আমার গাছ গাছিন অখন খুব সুন্দরও লাগের আর শ্বাস ফালাইছে, মাশাআল্লাহ। আর অত এক মুখা গাছর অক্সিজেন পাইবো, আর এক মুখা আমরা এক্সারসাইজ কইরা আমরার অক্সিজেন পাইবো। আর অউ তো চাইরো মুখা গাছ গাছালি, আর অউ দেখো আস কয়জন আছইন, এইনতাইন যে সুন্দর, অউ অনো থাকইন। আমার দুলাভাইরে তারা ফারা দেয়। দেখউক্কা, খুব সুন্দর। অউ তো কত সময় পরে আইবো পন্ডর মাঝে, আইয়া অখানো তারা খেলাইবো, আবার গিয়া অনো বইবো। আর ডাকাইলেও যায় না। খুব সুন্দর, মাশাআল্লাহ। তো অখন ইগুন থাকবো অখানো যতদিন পর্যন্ত ঠান্ডাটা গেছে না, অতদিন পর্যন্ত। আর যখন আর ইগুন অ্যালটমেন্টো যাইবো, তখন আপনারারে দেখাইমু ইনশাআল্লাহ। ইগুন আমার বইনে, বড় বইনে কিতা করছইন, চেরাইছইন। আর তারা ডাবল ডাবল চেরাইয়া বাদে অত গাছ অইছে, ইয়া। ও দেখউক্কা, আরো মনে কর অতটা রইছে আমার ঘরর মাঝে। So, অখানোর মাঝে উরির গাছ আমি কিছু আনছি, যেগুন বড় অইছে, অগুন আনছি, পাঁচটা কন্টেনারর মাঝে আছে উরির গাছ। আর অউ আরোকটা অউ সাইডে দি, আরো মনে হয় 50-60টা মনে হয় আমার ঘরো রইছে গাছ। আর ইগুন আমার বইনে রইছে। তো আজকে আমরা ভাই বইন মিল্লা এমন অ্যালটমেন্ট করমু, আস্তা নটিংহামর মাইনষরে দিতাম। দোয়া করবা সকলে, অয় যদি ইনশাল্লাহ পাইবা কি খাইতা পারবা। আর যদি লাস্ট ইয়ার অলাখানি ঠান্ডা আইও আর আমার সল্টু বল্টু কদু অকল ধরে, তে আর কিতা করমু, আমি অ্যালটমেন্ট ছাড়িলাইমু, আর করতাম নায়। আমার দুলাভাই এইখানোর মাঝে তারারে খানি দিছইন, সুইট কর্ন আর রাইস, আর বাংলাদেশর লাখানি দেখো তারা খার। ওয়াও, বাংলাদেশো যেন গুড়া দেইন আঁশরে। সুইট কর্ন খায় এত সুন্দর করি। যে সুন্দর লাগে। সো, ভিউয়ার্স অকল দেখলা তো কই লইয়া আইছি। সো, বেসিক্যালি ইটা আমার বড় বইনর ঘরো লইয়া আইছি। অত সময় আপনারারে কিতার মাঝে রাখলাম, যেন কই লইয়া যাইরাম। ঘরো জাগা নাই, তানর কনজারভেটরি আছে দেখউক্কা। কত বড়। ইটা মনে হয় আরো 5000 গাছ অইবো। সো, দেখি কয়দিনর ভিতরে ইগুন আবার নিমুগি আমি অ্যালটমেন্টর মাঝে। নিয়া আর তো বাদে বাকি সিন দেখাইমু আপনারারে ইনশাআল্লাহ। তো আজকে ভালা থাকউক্কা, সুস্থ থাকউক্কা, আসসালামু আলাইকুম, আল্লাহ হাফেজ, রমাদান মুবারক।